హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ లక్ష్మీస్ లేడీస్ కార్నర్. ఈరోజు మీకు ఈ వీడియోలో బర్త్డే డెకరేషన్ కాంబో కిట్ అన్బాక్సింగ్ చూపించబోతున్నానండి. ఈ కిట్ కాస్ట్ వచ్చేసేసి 300 రూపీస్. ఇది నేను ఫ్లిప్కార్ట్ నుంచి ఆర్డర్ ఇచ్చానండి. ఈ కాంబో కిట్లో వచ్చేసేసి బెలూన్స్ వచ్చాయండి, మెటాలిక్ బెలూన్స్ 3 కలర్స్ వచ్చాయి. చూస్తున్నారు కదా, వైట్, గోల్డ్ అండ్ బ్లూ కలర్స్ వచ్చాయి. అండ్ 1 బ్యానర్ వచ్చిందండి, హ్యాపీ బర్త్డే బ్యానర్. నెక్స్ట్ వచ్చేసేసి గోల్డ్వి ఫ్రింజ్ డెకరేషన్ కర్టన్స్ వచ్చాయి. ఈ బ్యానర్ ఎలా ఉందో మీకు ఇప్పుడు చూపించబోతున్నా అండి, ఓపెన్ చేసి. ఈ బ్యానర్కి వచ్చేసి వీడు టేప్ కూడా ఇచ్చాడండి, రిబ్బన్ అనేది ఇచ్చాడు బ్లూ కలర్దే. సో ఇలా ఉంటుందండి మామూలుగా మొత్తం అంతా సెట్ చేసుకుంటే. అండ్ ఫోటోలో వచ్చేసి ఇలా చూపించారు వాళ్ళు. అండ్ ఇది కర్టన్స్ అని చెప్పాను కానీ డెకరేషన్ కర్టన్, ఇవి 3 వచ్చాయి. అందులో మీకు ఒకటి ఓపెన్ చేసి చూపిస్తున్నాను. ఇది 6 ఫీట్ వరకు ఉందండి ఈ కర్టన్ వచ్చేసేసి. చూస్తున్నారు కదండి, ఇలా ఉంది. మీకు ఈ కాంబో సెట్ గురించి డీటెయిల్స్ కావాలంటే డిస్క్రిప్షన్లో లింక్ ఇస్తాను, ఒకసారి చెక్ చేయండి. వన్ కర్టన్ ఓపెన్ చేశాను కదండి, ఫుల్గా అయితే ఇలా ఉంటుందండి. పైనుంచి కింద వరకు ఇలా ఉంది. ఫుల్ అంతా డెకరేషన్ చేస్తే ఈ విధంగా ఉంటుందండి. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.